ఒబేసిటీ ఉన్న వాళ్ళలో ఎక్స్ట్రా ఫ్యాట్ డిపాజిషన్ అవ్వడం ద్వారా, అంటే మనకున్న లారింగ్స్ చుట్టూ కానీ ఫారింజియల్ ఏరియాలో కానీ ఎక్స్ట్రా ఫ్యాట్ డిపాజిషన్ అవ్వడం ద్వారా శ్వాస మార్గాలు అనేది కొంత నేరో అవుతాయి. సో ఎస్పెషల్లీ ఒబేస్ ఉండి షార్ట్ నెక్ ఉన్న వాళ్ళు, అంటే బిఎంఐ మోర్ దెన్ 30 ఉండి చిన్న నెక్, అంటే ఇక్కడ ఉన్న ప్రాంతంలో నెక్ అనేది తక్కువ ఉండి నెక్ సర్కంఫరెన్స్ మోర్ దెన్ 40 సెంటీమీటర్స్, అట్లే ఎక్స్ట్రా ఫ్యాట్ డిపాజిషన్ ఈ ఏరియాలో డబల్ చిన్ అంటాము, ఈ ఏరియాలో ఎక్కువ ఎక్స్ట్రా ఫ్యాట్ డిపాజిషన్ ఉన్న వాళ్ళు, అలాగే కొండ నాలుక అంటాం మనము తెలుగులో, అది కొంచెం లావుగా ఉన్న వాళ్ళు, ఆ నాలుక లావుగా ఉన్న వాళ్ళు ఈ శ్వాసనాళాల్లో అడ్డంకులు ఏర్పడి స్లీప్ యాప్నియాకి దారితీయవచ్చు. సో బిఎంఐ మోర్ దెన్ 30 ఉంటే వాళ్ళలో స్లీప్ యాప్నియా వచ్చే అవకాశాలు చాలా చాలా ఎక్కువ. మీరు తీసుకునే అదే మందులు, అదే నాణ్యమైన మందులు మెడ్ ప్లస్ బ్రాండ్స్ పై సగం ధరకే.